이쪽 손. 옳지. 이쪽 손. 옳지. 잘했어. 자, 그 다음에 채희 손. 손. 옳지. 이쪽 손. 옳지. 채희 코 어딨어? 코. 여기 코야. 잘했어. 와. 또 와. 오빠는 한 숟가락인데 동생은 세 숟가락을 먹으니 대추는 한 숟가락에서 딱 오늘은 5개 남았네. 채희가 먹을 거지? 당연하지. 놔두면 채희가 먹을 거지. 그렇게 먹고도 그게 도대체 다 어디로 들어가는 걸까? 응? 우리 채희 다 어디로 들어갈까?
책상에서 일하면 꼭 엄마 발밑에 와서 엎드려 있을 거면서. 아니, 엄마가 일할 때 꼭 발밑에 와서 엎드려 있을 거면서 왜 엄마를 그렇게 물을까, 우리 채이는. 참 알 수 없다, 진짜. 우리 채이의 마음을 알 수가 없다. 아유, 그게 엄마 거야?